އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އާދެ، މި ސިލްސިލާގަ އަޅުގަނޑުމެން މިހާރު ގެނެސްދެމުން ގެންދާ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމުގެ ވާހަކައިގެ ރޭ ނިމިފައި ހިސާބަށްވުރެ ކުޑަތަންކޮޅެއް ކުރިން ފެށިގެން މިރޭ އަޅުގަނޑު ޕްރޮގްރާމް ފަށާނީ. އެންމެ ފުރަތަމަ އަލްއުސްތާޛް މޫސާ އަންވަރު. އަޅުގަނޑުމެން މި ދުނިޔެ ދޫކޮށްފަ ދާއިރު، ދަރިންނަށް ދޫކުރަންވީ ހެޔޮ ނަސޭހަތާ، ހެޔޮ އިރުޝާދާ، ހެޔޮ ވަޢުޡެއް. އަދި އެކަމުގެ ސަބަބުންނޭ، އެ ދޭ ނަސޭހަތުގެ ސަބަބުންނޭ އެ ކުދިންނަށް ހިތްހަމަޖެހުމެއް ލިބޭނީ ނުވަތަ އެ މަންމަ ނުވަތަ ބައްޕަ ކަށްވަޅުގަ އޮންނައިރުވެސް އެ މީހަކަށް ހިތްހަމަޖެހުން ލިބޭނީ އެ ކުރާ ހެޔޮ ވަޞިއްޔަތުގެ ސަބަބުންނޭ. ކޮންމެހެން ދޫކޮށްފަދާ މުދާތަކެއްގެ ސަބަބަކުން ނޫނޭ. މިހާރު މި އަޅުގަނޑުވެސް މި ވަގުތުކޮޅެއް މި އަސްލު ބޭނުންކުރަނީ. ދެން މި ޝޭޚް އިބްރާހީމް އެ އިޝާރާތް ކުރެއްވި ނުކުތާގެ އެއްޗެއް ދަންނަވާލެވޭތޯ. އާދެ، މި ވަޞިއްޔަތް ކުރުމާ، މައިންބަފައިން މި ދުނިޔެ ދޫކުރާ ވަގުތުގަ ދަރިންނަށް ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ، އަދި މައިންބަފައިން ތިބި ސީދާ މަގު އެމީހުންނަށް ކުދިން ތިބުމަށް އަމުރު ކުރުމަކީ އަޅުގަނޑުމެންގެ ދީނުގަ ވަރަށް ބޮޑަށް އަންގަވާފަ ކަމެއް. އެހެންނަމަވެސް މި ނުކުތާއަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން، ޔަޢުޤޫބުގެފާނު އެކުރި ވަޞިއްޔަތުގަ އެކަލޭގެފާނުގެ ދަރިދަރިކަލުންނަށް އެ ވިދާޅުވި، އެ ކުރެއްވި ސުވާލު، ހަގީގަތުގަ އެ ސުވާލުގެ ޖަވާބު ބައްޕާފުޅަށް އެރުވުމާ ބެހޭ ގޮތުން އިތުރު ނުކުތާއެއް ތިބޭފުޅުންނަށް ދަންނަވާތޯ މަސައްކަތް ކުރަން. އަދި އެ ސުވާލުގެ މި ما تعبدون من بعدي، ދެންމެވެސް ޝޭޚް އިބްރާހީމް އެ ތަންކޮޅު ޝަރަޙަކޮށް ދެއްވައިފި. ދެން އެ ހުރިހާ ދަރިދަރިކަލުން ވެސް ބައްޕާފުޅަށް މި ދެއްވި ޖަވާބަކީ، نعبد إلهك. އާދެ، ބައްޕާފުޅުގެ އިލާހަށޭ ތިމަންނަމެން އަޅުކަން ކުރާނީ. މިތަނުގަ މި ތަޙްޤީޤު ކުރައްވާ ބޭފުޅުން ވިދާޅުވޭ، އެކުދިންނޭ ނުވަތަ އެބޭފުޅުން ބައްޕާފުޅަކަށް ނުދަންނަވޭ، نعبد الله އޭ. އަހަރުމެން ﷲ އަށޭ އަޅުކަން ކުރާނީ. އެއީ، نعبد إلهك އޭ ބުނީމަ މީން އަސްލު ދޭހަވާ އެއްޗަކީ، އެ ހުރިހާ ބޭފުޅުންނަށްވެސް ބައްޕާފުޅަށް އަދި ބައްޕާފުޅުގެ ބައްޕާފުޅު އަދި އެކަލޭގެފާނުގެ ކާފާފުޅުގެ ވެސް އެ ހުރިހާ، ވާހަކައަކީ އިބްރާހީމްގެފާނާ، އިސްމާޢީލްގެފާނާ، އިސްޙާޤްގެފާނާ މި ހުރިހާ ބޭބޭފުޅުން ވެސް އެ ގެންނެވި ރިސާލަތާ، އެ ރިސާލަތުގެ ހިމެނޭ ކަންތައްތައް މި ކުދިންނަށް ރަނގަޅަށް ވިސްނިފާ ވާކަމެއް. އެއީ އަސްލު މި ދޭހަވާ އެއްޗަކީ. އެ ރިސާލަތުގެ ހިމެނޭ ހުރިހާ ކަމެއް ވެސް މި ބޭފުޅުންނަށް ވިސްނިވަޑައިގެންފަ ވާ ކަމެއް، އެނގިވަޑައިގަންނަވާ ކަމެއް، އެކަލޭގެފާނު ޢަމަލު ކުރެއްވި އެ ދީނާ، ﷲ އެކަލޭގެފާނު ކިޔަމަންތެރިކަން އަދާކުރި ގޮތާ. އެހެންވީމަ، މި އެއް ފަރާތެއްކަން ދޭހަވާ ކަމުގެ މިސާލެކޭ މި. އެހެންވެ، މި ޔަޢުޤޫބުގެފާނު ދަރިކަލުންނަށް އެކަލޭގެފާނުގެ މި އިލާހު ނުވަތަ އެކަލޭގެފާނުގެ މި ވެރި ފަރާތް މި ހަމަ ރަނގަޅަށް ސާފުވެފަ ވާ ކަމަށް، އަޅުކަން ކުރަންވީ ކޮން ފަރާތެއްކަން އެނގޭ ކަމުގެ ނަމޫނާއެކޭ. އެހެންވެ، އެގޮތުން نعبد إلهك އޭ ބުނީމަ މި އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި ހިތްހަމަޖެހުމަކީ، ތިމަން ކަލޭގެފާނުގެ ދަރިދަރިކަލުންނަށް ތިމަން ކަލޭގެފާނުގެ ރިސާލަތާ ތިމަން ކަލޭގެފާނު ތަބާވަމުންދާ ދީން ފުރިހަމައަށް އެނގިފަ ވާކަމެއް. އެހެން މީ ވަރަށް މުހިއްމު ނުކުތާއެއް ކަމަށް އަޅުގަނޑު ފާހަގަ. ޢަބްދުލް ޢަޒީޒް. މި އަޅުގަނޑު މޫސާ ނިޒާރުގެ އެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާގެން މި ދަނީ. މީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ޕޮއިންޓެކޭ އަޅުގަނޑުމެން ވިސްނާލަން. އެ ތަޙްޤީޤު ކުރެއްވި ބޭފުޅުން އެ އިޝާރާތް ކުރައްވާފައިވާ އެއްޗަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެއިން ވަރަށް ބޮޑު ފިލާވަޅެއް ލިބިގެންދާ އެއްޗެއް. އެއީ އަޅުގަނޑުމެން ދަރިންނަކީ، އަޅުގަނޑުމެންގެ ދަރިންނަކީ އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައިވާ ވަރަށް ބޮޑު އަމާނާތެއް. އެއީ ބޮޑު މަސްއޫލިއްޔަތެއް، އެއާ ބެހޭގޮތުން ސުވާލު ކުރެވޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެކުދިންނަށް އެކުދިން އުޅެންވީ މަގު ދައްކާދޭން ޖެހޭ. އެޔަށް އަޅުގަނޑުމެން މި ކިޔަނީ ދީން. އެއީ ދީނަކީ ބަޔަކު އުޅެން އޮންނަ ގޮތެއް. އަޅުގަނޑުމެން މާތްވެގެންވާ އިސްލާމް ދީނަށް މި އުޅެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ދީން. އެ ދީނުގެ މަތީގަ އަޅުގަނޑުމެން މި ތިބެނީ. ތިބޭއިރު އަޅުގަނޑުމެންގެ ދަރީންނަށް އެ ދީން ވަރަށް ރަނގަޅަށް ވިސްނާދޭން ޖެހޭ. އެ މަސައްކަތްޕުޅު ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެވަނީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ކުރައްވާ، އެކަލޭގެފާނު އަވަހާރަވީ ވަގުތު ނުވަތަ ﷲ ގެ ޙަޟްރަތަށް އެކަލޭގެފާނު ދާ ވަޑައިގަންނަވަން ޖެހިވަޑައި ވަގުތުގަ އެކަލޭގެފާނު އެކުދިން އިމްތިޙާނެއް ކުރެއްވި. ކޮބާބާއޭ ކަލޭމެން ކުދިންނަށް އެނގުނުބާއޭ ނުވަތަ އަޅުގަނޑުގެ ދަރީން މިތިބީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބާވާލެއްވި ދީން އެނގިގެން ބާއޭ؟ އެ އިމްތިޙާނު އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ކުދިންނަށް ވިސްނާދޭންޖެހޭ އުޅެންވީ ގޮތް. އަޅުގަނޑުމެން މިއަދުގެ އިސްލާމީ ދުނިޔެ ބަލާލާއިރު މިވާ ގޮތަކީ އިސްލާމުން މި އުޅެން ޖެހެނީ އެމީހުންގެ ދީނުގަ އޮތް ގޮތް ވެސް ނޭނގިގެން. ހަގީގަތުގަ ކޮންމެހެން އެނގެން ޖެހޭ އެއްޗެހިތައް ވެސް އަޅުގަނޑުމެން ނޭނގޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަމަށް ސަމާލުވާން ޖެހޭ އަޅުގަނޑަށް ހީވަނީ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ތި ހުރިހާ ބޭފުޅުންގެ ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް މި އެނގެނީ އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެން ބޮޑެތި ކުރަން މި ޖެހެނީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ މި އިސްލާމް ދީނުގެ މަތީގައި. އެހެން އެ ދީން މަތީގަ އަޅުގަނޑުމެންނަށް ބޮޑެތި ނުކުރެވޭ ކަމުގަ ވަންޏާ، ތަރުބިޔަތު ނުކުރެވޭ ކަމުގަ ވަންޏާ، އަޅުގަނޑުމެންނަށް އެ އަޅުގަނޑުމެންގެ އަމާނާތް އަދާ ނުކުރެވޭނެ ކަމުގަ. އެހެންނޫންތޯ؟ އަލްއުސްތާޛު މޫސާ ނިޒާރު. މިހާރު ވަޞިއްޔަތުގެ ވާހަކަ މި އަޅުގަނޑުމެން މިތަނުގަ މި ދައްކަނީ، މަރުގެ ތަންމަތީގަ އޮންނަ ވަގުތުގަ އަޅުގަނޑުމެންގެ ދަރިންނަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ފަހު ގޮތުގަވެސް ސަމާލުކަން ދީ، އެކުދިންގެ މުސްތަޤްބަލަށް، އެކުދިންގެ ޙަޔާތަށް މައިންބަފައިން ވިސްނަން ޖެހޭނެކަން އަޅުގަނޑުމެންނަށް މި ނަބީ ބޭކަލުންގެ ރިސާލަތުން އަޅުގަނޑުމެންނަށް މި ސާފުވެގެންދަނީ. މި ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެންނަށް ސާބިތުވާން ހުރި ދަރުސްތަކެއް. މި އެހެންނަމަވެސް އަޅުގަނޑު މި ވާހަކަ މިގޮތަށް ދެކުނީމަ ހިތަށް އަރަނީ، އަޅުގަނޑުމެންނަށް ހަމަ އިސްލާމީ ތާރީޚުގެ ބައެއް އެހެން އެހެން ޞަފްޙާތަކުން ވެސް މިކަހަލަ މިސާލުތައް ފެންނަން އެބަހުއްޓޭ. އަޅުގަނޑުމެން ނަބީން ރަސޫލުންގެ ވާހަކައިގެ އިތުރަށް އަދި އަޅުގަނޑުމެންގެ މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަ މިހިރަ އިސްލާމީ ތާރީޚުގެ ކުލަގަދަ ޞަފްޙާތަކަށް ބަލާއިރު، އަޅުގަނޑު ހަނދާންވޭ މި ވާހަކަތައް ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ، އެކަމަކު މިވަގުތު ހަނދާންކޮށްލުން މުހިއްމު ކަންނޭނގެ. މި ޚަލީފާ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒްގެ މި ވާހަކަޔަކީ ވަރަށް މުހިއްމު ވާހަކައެއް، ޢިބްރަތްތެރި ވާހަކައެއް. އެކަލޭގެފާނުގެ މި އެންމެ ފަހު ވަގުތުގަ އެކަލޭގެފާނުގެ ދަރިންނަށް ޓަކާ އެއްވެސް އެއްޗެއް ބައިތުލްމާލުން ނޫނިއްޔާ އެކަލޭގެފާނުގެ މި މުދަލުން ދެއްވިދާނެތޯ، ވަޞިއްޔަތް ކުރެވިދާނެތޯ އެކަލޭގެފާނަށް ދެންނެވުނު ކަމަށް ތާރީޚުގެ މި ފޮތްތަކުގަ ވަރަށް ރަނގަޅަށް ލިޔެފަ އެބަހުރި ވާހަކަ. އެކަލޭގެފާނު ވަރަށް ޢިބްރަތްތެރި، ވަރަށް މުހިއްމު ވާހަކައެއް ވިދާޅުވެފަ އޮތް. އާދެ، އެ ވާހަކަ އަޅުގަނޑު ބަލާލާއިރު، އެކަލޭގެފާނު ހަގީގަތުގަ ޚަލީފާކަން އޮތީ މި ހިޝާމް ބުން ޢަބްދުލް މަލިކަށް ވަޞިއްޔަތް ކުރައްވާފަ. އެހެންނަމަވެސް ހަގީގަތުގަ އާއިލާގެ ބޭފުޅުން ހީފުޅު ކުރެއްވީ އެ ބޭފުޅުންނަށް އެ ވެރިކަން ލިބިވަޑައިގަންނަވާނެ ކަމަށް. އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރަން ވިދާޅުވީ، ތިމަންގެ ކުދިންނާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލެއް. ވެރިކަން އެ ކުދިންނަކަށް އެކަލޭގެފާނު ދޫކުރެއް ނުލައްވާ. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މިތަނުގެ އެކަލޭގެފާނު ދަރިކަލުން ޢަބްދުލް މަލިކުގެ ނަން ފާހަގަކޮށްލަން އިނގޭތޯ. އެއީ ޞާލިޙު ދަރިން ބައެއް ފަހަރަށް ބައްޕަޔަށް ނުވަތަ މައިންބަފައިންނަށް އިރުޝާދު ދޭ އެބަ. އިނގޭތޯ؟ އެއީ މިސާލަކަށް އެ ބައްޕަ ގޯސް މަގެއްގަ ނުވަތަ ބައްޕަ އެ ރަނގަޅު ކަމެއް ނުކުރާ ކަމުގަ ވަންޏާ ނުވަތަ ގޯސް ޢަމަލެއް ކަމަށް އެ ދަރިފުޅަށް ފެންނަ ކަމެއް ކުރާ ކަމުގަ ވަންޏާ އެ ބައްޕަޔަށް ނަސޭހަތް ދޭ. މިސާލަކަށް އަޅުގަނޑުމެން ދެންމެ މޫސާ ނިޒާރު ވިދާޅުވި ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒު ޙަޔާތްޕުޅަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެނޭ. އެއްދުވަހަކު އެކަލޭގެފާނު ނުވަތަ އެއްރެއަކު އެކަލޭގެފާނު ދައުލަތުގެ ކަންތައްތައް ނިމިވަޑައިގެން އަރާމު ކުރައްވަން އޮށޯވެވަޑައިގެންނެވި. ދެން އެވަގުތު ދަރިކަލުން ސުވާލު ކުރަނީ ބައްޕާއޭ، ބައްޕާފުޅާއޭ މިހާރު ހުރިހާ ކަންތައްތަކެއް ނިމުނީތޯއޭ؟ ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ އާނއެކޭ ބުނީމަ، ދަރިކަލުން ވިދާޅުވަނީ އަދި ނުނިމޭ، އަދި ކަންތައްތައް އޮތީއޭ. ދެން އެކަމާ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ވަރަށް އުފާކުރެއްވި، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެފަދަ ހެޔޮލަފާ ޞާލިޙު ދަރިކަލަކު ދެއްވީތީ. ހަގީގަތުގަ އަޅުގަނޑު ބުނަން މިއުޅޭ އެއްޗަކީ، ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ވަޞިއްޔަތަށް އަޅުގަނޑު ބަލާލާއިރު އެކަލޭގެފާނު ބޭފުޅުންނަކަށް ވެރިކަމެއް ދޫކޮށެއް ނުލައްވައޭ. އެކަލޭގެފާނު ވިދާޅުވީ، ތިމަންގެ ކުދިންނާ މާތް ﷲ އާ ވަކީލޭ. އަދި މިތަނުގަ މި އަޅުގަނޑުމެންނަށް މި ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒުގެ ވަޞިއްޔަތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ ވަރަށް މުހިއްމު ނުކުތާ. އަދި އެކަލޭގެފާނު މި ވިދާޅުވެފައި ތިމަންނަގެ މުދަލުން އެއްވެސް އެއްޗެއް މި ދަރިންނަކަށެއް ތިމަންނަ ވަކިން ވަޞިއްޔަތް ކޮށްފައެއް ނުދޭނަމޭ. މި ސަބަބެއް ކަމަށް ވިދާޅުވަނީ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ޞާލިޙު އަޅުންގެ ކަންތައްތައް ބައްލަވާވޮޑިގެން ފަރާތެއް. ތިމަންނަގެ ދަރިންނަކީ މި ތިމަންނައަށް ފަހުގަ ﷲ އަށް ތަޤްވާވެރިވެ، ﷲ ގެ މަގުގަ ފައިތިލަ ސާބިތުކޮށް، އެކަލާނގެ ކިޔަމަންތެރިކަން އަދާކުރާ ބައެއްކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުދިންނަށް ދުނިޔޭގަ ތަނަވަސްކަމާ، އެކުދިން ދުނިޔޭގަ އުޅެވޭނެ މަގު ތަނަވަސްކޮށް ދެއްވާނެ. އަދި މީގެ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބަ އާދެ. ދެން ވިދާޅުވަނީ ތިމަންނަ އެއިން މި ކުއްޖަކަށް އެގޮތަށް އެއްޗެއް ދީފިކަމުގަ ވަންޏާ، ފަހަރެއްގަ އޭނަ ވެދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދި ނުބައި ކަންތައް ކުރާ ދަރިއަކަށް ވެސް ވެދާނެ. އެހެންވީމަ އެއީ ތިމަންނަގެ ފަރާތުން އެކަމަށް އޭނަ އެޅުނު ބާރަކަށް ވެސް ވެދާނެ. އެހެން މީގެ އަސްލުގަ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ނުކުތާއަކީ ދަރިންނަށް މުދަލާ ފައިސާޔާ އަގުހުރި އެއްޗެއް ދިނުމުގެ މައްސަލައެއް ނޫން. މިއެއް ނޫން އަޅުގަނޑުމެން މިތާ ފާހަގަކުރަން ޖެހޭ ނުކުތާއަކީ. އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ނުކުތާއަކީ އެ އެއްޗިއްސަށްވުރެ ވެސް ބޮޑަށް އަޅުގަނޑުމެންގެ ސަމާލުކަން ދޭންޖެހޭނީ ދަރިންގެ މުސްތަޤްބަލުގަ އެމީހުން ދީނަށް ތަބާވާ، ދީނަށް ޢަމަލުކުރަން ޖެހޭ މިންވަރެއްގެ މައްޗަށޭ. އެހެން މީ އަޅުގަނޑުމެން މީ ސާބިތުވާ އެހެން ނޫން. އަލްއުސްތާޛް މޫސާ އަންވަރު. ޔަޢުޤޫބުގެފާނުގެ ރިސާލަތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށާ، އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށް ޔަޢުޤޫބުގެފާނު ގޮވާލެއްވި. އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނު ވަރަށް ގިނަ އިމްތިޙާންތައް ކުރެއްވި. އަދި އެ އިމްތިޙާންތަކަށް އެކަލޭފާނު ނިހާޔަތު ދަރަޖައަށް ކެތްތެރިވަޑައިގެންނެވި. ޚާއްޞަ ގޮތެއްގައި އެކަލޭފާނު ލޮބުވެތި ދަރިކަލުން ގެއްލިވަޑައިގަތުމުގެ ހިތާމަ، އެކަމަށް ވަރަށް ބޮޑަށް އެކަލޭފާނު ކެތްތެރިވަޑައިގެންނެވި. އެ ނަތީޖާގެ ގޮތުން، ހިތާމައިގެ ނަތީޖާގެ ގޮތުން އެކަލޭފާނު ދެލޯފުޅުގެ އަލިކަން ގެއްލިގެންދިޔަ. އެހެންނަމަވެސް، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެވަނަ ފަހަރަށް އެކަލޭފާނު ލޯފުޅުގެ އަލިކަން އަނބުރާ އިޢާދަކޮށްދެއްވި. އަދި އޭގެ ފަހުގަ އެކަލޭފާނު ގެއްލިވަޑައިގެންނެވި ދެ ދަރިކަލުން ޔޫސުފްގެފާނާ ބުންޔާމީނުގެފާނާ އެކަލޭފާނަށް ބައްދަލުވެވަޑައިގެން، އެއީ އެކަލޭފާނު މިޞްރަށް އެ ދަރިކަލުން އަރިހަށް، ޔޫސުފްގެފާނު އަރިހަށް ވަޑައިގަތުމަށްފަހު، އެކަލޭފާނު އަރިހުގައި ގާތްގަނޑަކަށް ޔަޢުޤޫބުގެފާނު 17 އަހަރު ހޭދަކުރެއްވި ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އެއަށްފަހު އެކަލޭފާނު މި މިޞްރުގަ ހުންނަވާ އަވަހާރަވީ ކަމަށް ބައެއް ރިވާޔަތްތަކުން، އަނެއް ބައި ރިވާޔަތްތަކުން އޮންނަނީ އެކަލޭފާނު މި ފަސްދާނު ވޮޑިފައިވަނީ މި ފަލަސްޠީނުގެ ޙެބްރޫނުގެ ކަމަށް، އެކަލޭފާނު އުމުރުފުޅުން 147 އަހަރުގަ ކަމަށް އެކަލޭފާނު އަވަހާރަވެފައިވަނީ. އިބްރާހިމް އަޙްމަދު އެއްޗެއް އިތުރު ކުރަން ބޭނުންފުޅުތަ؟ އާދެ، މި މޫސަގެ ވާހަކައަށް އަޅުގަނޑުމެން އިޝާރަތް ކޮށްލާއިރުގަ މި އެނގެނީ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭފާނުގެ މި ބޭފުޅުންނަށް ވަޞިއްޔަތް ކުރެއްވުނު، ދަރިކަލުންނަށް ވަޞިއްޔަތް ކުރައްވަނީ ބައްޕާފުޅުގެ އަރިހުގަ މި ފަސްދާނު ލުމަށް. އެހެންވީމަ އެގޮތަށް އެ އެދިވަޑައިގެންނެވި ގޮތުގެ މަތިން މި ފަލަސްޠީނުގެ ޙިބްރޫނުގަ މި ފަސްދާނު ލެވެނީ. މޫސާ ނިޒާރު. އާދެ، މި ދެންމެ ފާހަގަކުރެވޭ ނުކުތާ އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލުމަށް. ކުރިން ވެސް މި އުސްތާޒް މޫސާ އަންވަރު އަދި ޝޭޚް އިބްރާހިމް އަޙްމަދު ވެސް ވިދާޅުވި ފަދައިން، ޔަޢުޤޫބުގެފާނު އަވަހާރަވި އުމުރުފުޅު އަޅުގަނޑުމެންނަށް މި އެނގި ހިނގައްޖެ 147 އަހަރުގަ. ކޮންމެއަކަސް އަވަހާރަވުމާ ގުޅިގެން މި ޔޫސުފްގެފާނު މި އެދިވަޑައިގަންނަވަނީ މިޞްރުގެ އޭރުގަ ހުންނެވި ރަސްގެފާނުގެ އަރިހުން ޔަޢުޤޫބުގެފާނު މި ވަޅުލުމުގެ ކަންތައް ފަލަސްޠީން ބިމުގަ ކުރުމަށް މި ރިވާޔަތުގަ ވާ ގޮތުން. މި އެހެންވީމަ ދެން އެ ހިސާބުން އެބޭފުޅުން ވާހަކަ، ޔޫސުފްގެފާނު ވަޑައިގަންނަވަނީ ބައްޕާފުޅުގެ ގަބުރުފުޅާ އެކުގަ މި ކުރިންވެސް އިބްރާހިމް ދެންމެ އިޝާރާތް ކުރެއްވި ފަދައިން ފަލަސްޠީނަށް އަދި ޙެބްރޯންގަ މި ވަޅުފުޅު ލެވިފައިވަނީ. މިހާރު އެތަނަށް މި ކިޔާ ނަމަކީ އަލް ޚަލީލް. އެހެންނޫންތަ؟ އެހެންވީމަ މިތަނުގަ މި ޔަޢުޤޫބުގެފާނު ފަސްދާނު ލެވިފައިވަނީ އެކަލޭގެފާނުގެ ބައްޕާފުޅާ އަދި އިބްރާހިމްގެފާނު ކާފާފުޅުގެ އަރިހުގަ. އާދެ، މިހާ ހިސާބުން ސަލާން ލެއްވި ޔަޢުޤޫބުގެފާނުގެ ވާހަކަ ނިންމާލުމަށްފަހު، ދެން އަޅުގަނޑުމެން މިރޭ ކުރިއަށް ގެންދާނީ ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކައެއް. މި ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކަ ފެށުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިނަށް. އާދެ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ވާހަކައެއް. އަދި އެހެންމެ އަޅުގަނޑުމެން ވަރަށް އަޑު އަހާ ހިތްވާ ވާހަކައެއް. މި ވާހަކައިގަ ޙަޤީޤަތުގަ ވަރަށް ބޮޑެތި ޢިބްރަތްތަކާ ފިލާވަޅުތަކެއް އެކުލެވިގެންވޭ. މި ވާހަކައަކީ ކީރިތި ޤުރުއާނުގަ އެއް ސޫރަތެއްގަ ނަންގަނެވި ނިމިފައިވާ ވާހަކައެއް. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ އެކަލޭގެފާނުގެ ނަންފުޅުން ނަން ދެވިފައިވާ ސޫރަތެއްގަ ހަމަ އެކީ އެކަން އައިސްފައިވަނީ. މި ވާހަކައިގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން، ވަރަށް ބޮޑެތި ޢިބްރަތްތަކެއް، ފިލާވަޅުތަކެއް އެކުލެވިގެންވޭ. ޚާއްޞަކޮށް މި ޒަމާނުގަ އަދި މީގެ ކުރީ ޒަމާނުތަކުގަ ވެސް އުފެދެމުން އަންނަ ޒުވާނުންނަށް ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް މީގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވޭ. އެއީ ޢިބްރަތެއް ލިބިގަންނަ ބަޔަކަށް. އާދެ، އަޅުގަނޑުމެން މި ވާހަކައަށް ބަލާލާއިރު، މި ވާހަކަ ފެށިގެން މިދަނީ ޔޫސުފް ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގަންނަވާ ހުވަފެންފުޅަކުން. މި އެއަށްފަހުގަ ޔޫސުފް ޢަލައިހިއްސަލާމަށް ކުރިމަތިވެގެން ދަނީ އިމްތިޙާނުތަކެއް. އެއީ އެންމެ ފުރަތަމަ އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށް އިޚްވާނުން ރޭވި ރޭވުމުން ނުވަތަ އެކަލޭގެފާނު ބޭބޭފުޅުން ރޭވި ރޭވުން، އޭގަ ޔޫސުފްގެފާނުގެ ދައުރާ، އަދި ހަމަ އެއަށްފަހު ޔޫސުފްގެފާނު މިޞްރަށް ވިއްކާލުމުން އެ ޔޫސުފްގެފާނު ކަންތައްތައް ކުރެއްވި ގޮތުގެ ވާހަކަޔާ، ދެން އައިސް އޭގެ ފަހުން އެކަލޭގެފާނުގެ އިޚްވާނުންނަށް ބައްދަލުވެވަޑައިގަތުމުން ދެން ކަންތައް ކުރެއްވި ގޮތުގެ ވާހަކަ. މި ހުރިހާ އެއްޗެއްގަ ޙަޤީޤަތުގަ ވަރަށް ބޮޑެތި ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ. އަޅުގަނޑުމެން އެ ވާހަކަތައް އިރާދަކުރެއްވިޔާ މި ވާހަކައިގެ އެކި ހިސާބުތަކުން ބަޔާން ކުރަމުން ދާނަން. އަދި މި ޔޫސުފްފާނު ވާހަކަ ފެއްޓުމުގެ ކުރިން އެކަލޭފާނަކީ ކޮން ބޭކަލެއްގެ ދަރިކަލެއްކަން އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އެގޮތުން ޔޫސުފްގެފާނަކީ އިބްރާހީމްފާނުގެ، އިސްޙާޤުގެފާނުގެ، ޔަޢުޤޫބުގެ ޔޫސުފް ޢަލައިހިއްސަލާމް. އެކަލޭފާނު މަންމާފުޅަކީ ރާޙީލް. ރާޙީލުގެ ބަނޑުފުޅުން މި ޔަޢުޤޫބުގެފާނު ލިބިވަޑައިގަތީ ބުންޔާމީނާ ޔޫސުފް ޢަލައިހިއްސަލާމް. މީ އެކަލޭފާނު ނަސަބުފުޅު. ދެން އެކަލޭފާނުގެ ޙަޔާތްޕުޅު އަޅުގަނޑުމެން ބަލާލާއިރު ކުރިން އަޅުގަނޑުމެން އިޝާރާތް ކުރިހެން އެކަލޭފާނުގެ ބައްޕާފުޅަށް މި 12 ބޭފުޅުން ލިބިވަޑައިގެންފަ އެބަތިބި. އަދި އެ ބޭފުޅުންގެ ތެރެއިން ހަގީގަތުގަ ޔަޢުޤޫބުގެފާނު އެންމެ ބޮޑަށް ލޯބިފުޅުވަނީ ޔޫސުފްގެފާނު ދެކެ. އަދި އެކަލޭފާނު އަރިހުގަ އަބަދުވެސް ގެންގުޅުއްވާ، އެކަލޭފާނުގެ މަޖްލިސްތަކުގަ ޔޫސުފްގެފާނު ގެންގުޅުއްވާ. އެއްރޭ ކުއްލިއަކަށް ޔޫސުފްގެފާނު ނިދިކުރައްވާފަ އޮންނަވާ ތެދުވަޑައިގަތީ ވަރަށް ބޮޑަށް ބިރުފުޅުގެން ވަޑައިގެން، ނުވަތަ ވަރަށް އަޖާއިބު ހާލަތެއްގަ ހުންނަވާ. އެކަލޭފާނު ބައްޕާފުޅަށް ދަންނަވަނީ، يا أبت إني رأيت أحد عشر كوكبا والشمس والقمر رأيتهم لي ساجدين. ޔޫސުފްގެފާނު އެކަލޭފާނަށް ފެނިވަޑައިގެންނެވި ހުވަފެންފުޅެއްގެ ވާހަކަ އެކަލޭފާނު ބައްޕާފުޅު ޔަޢުޤޫބުގެފާނަށް ދަންނަވަނީ، އޭ ބައްޕާފުޅާ، ތިމަންނައަށް 11 ހަނދާ އިރާ ތަރި ސަޖިދަކުރާތީ ތިމަންނަ ފެނުނޭ. ދެން ޔަޢުޤޫބުގެފާނަށް އެހިސާބުން އެނގިވަޑައިގަތީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނުގެ މި ދަރިކަލުންނަށް ޚާއްޞަ ޤަދަރަކާ ޚާއްޞަ އިމްތިޔާޒެއް ދެއްވިކަން، އެއީ ނަބީކަމުގެ މާތް ބަޝާރަތުކަން. ދެން އެކަލޭފާނު ވިދާޅުވަނީ ދަރިފުޅާއޭ، ތި ވާހަކަތައް ދަރިފުޅުގެ ބޭބެމެންނަށް ކިޔާ ނުދޭށޭ، ކިޔާ ދީފި ކަމުގަ ވާ ނަމަ، އެމީހުން ދަރިފުޅާ މެދު އެމީހުންގެ ހިތުގަ ހަސަދަވެރިކަން ލާނެ. މޫސަ، ކީރިތި ޤުރުއާނުގަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ނަންފުޅު 26 އާޔަތެއްގަ ވާރިދުވެގެން އައިސްފަވޭ. އޭގެ ތެރެއިން 24 އާޔަތް އަންނަނީ ސޫރަތު ޔޫސުފްގަ. އަދި އަލް އަންޢާމް ސޫރަތުގަ އެއްފަހަރު އެ ނަންފުޅު ވާރިދުވެފަވޭ. ހަމަ އެގޮތަށް ސޫރަތުލް މުއުމިނުގަ އެއްފަހަރު އެ ނަންފުޅު ވާރިދުވެފަވޭ. ކީރިތި ޤުރުއާނުގަ އެކަލޭގެފާނު ސިފަކުރައްވާފަވަނީ ޞިއްދީޤެއްގެ ގޮތުގަ. މިހެންވެ ޔޫސުފު ޞިއްދީޤޭ ކީފަވޭ. މާތް ﷲ ވަޙީ ކުރައްވަނީ ސޫރަތު ޔޫސުފްގެ 46 ވަނަ އާޔަތުގަ، يوسف أيها الصديق. މި ޢިބާރާތުން މި އާޔަތުގެ މާނަ އަޅުގަނޑުމެން ބަލާލާއިރު، އޭނާ ދެންނެވި އޭ ޔޫސުފްގެފާނޭ، އޭ ޞިއްދީޤޭ، އޭ ތެދުވެރިޔާއޭ. މި މާނައިގަ އަޅުގަނޑުމެންނަށް މި އާޔަތުގެ މި ފެށޭތަނުން މި މާނަ ކުރެވެނީ. ހަމަ އެގޮތަށް މީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިކޮޅުގެ ބޭކަލެއް، ނަބީކަމުގެ ދަރިފަސްކޮޅެއް. މި ދަރިފަސްކޮޅަކީ އަދި ބަނީ އިސްރާއީލުންގެ މަޝްހޫރު ނަބީ ބޭކަލެއް، އަދި އެކަލާނގެ ޙަޟްރަތުން ރަސޫލުކަމާގެން ފޮނުއްވި ބޭކަލެއް މި. ހަމަ އެގޮތަށް ކީރިތި ރަސޫލާ އެ ބޭކަލެއްގެ ނަސަބުގެ ތާރީފް ކުރައްވާ ސަނާ ވިދާޅުވި ބޭކަލެއް މި ޔޫސުފް ޢަލައިހިއްސަލާމަކީ. ރަސޫލާގެ ޙަދީޘްގަ އަންނަނީ، إن الكريم ابن الكريم ابن الكريم ابن الكريم يوسف بن يعقوب بن إسحاق بن إبراهيم. މި ބުޚާރީގަ ރިވާވެގެން އައިސްފަ އޮންނަ ޙަދީޘެއް. މި ޙަދީޘްގަ މި އަންނަނީ ހަމަ ކަށަވަރުން މާތް ބޭކަލެއްގެ ދަރި، މާތް ބޭކަލެއްގެ ދަރި، މާތް ބޭކަލެއްގެ ދަރި، މާތް ބޭކަލެއްގެ ދަރި، ޔޫސުފް ބުނު ޔަޢުޤޫބު ބުނު އިސްޙާޤު ބުނު އިބްރާހީމް ޢަލައިހިއްސަލާމޭ މި ބޭކަލަކީ. ދެން މާތް ﷲ ސޫރަތު ޣާފިރުގެ 34 ވަނަ އާޔަތުގަ ޔޫސުފްފާނާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވާފަ އޮންނަނީ، ولقد جاءكم يوسف من قبل بالبينات فما زلتم في شك مما جاءكم به حتى إذا هلك قلتم لن يبعث الله من بعده رسولا. އަދި ހަމަކަށަވަރުން ކަލޭމެންގެ ގާތަށް މީގެ ކުރީގަ ކަނޑައެޅިގެން އައި ސާފު ޙުއްޖަތަކާގެން ޔޫސުފް ޢަލައިހިއްސަލާމް ވަޑައިގަތޭ. ދެން އޭނާ އަވަހާރަވެ ދިޔުމުން ތިޔަބައިމީހުން ބުނަމުން ދިޔައީމުއޭ، އޭނާއަށްފަހު މާތް ﷲ އެހެން ރަސޫލަކު ނުފޮނުއްވާނެ. މީ ބަނީ އިސްރާއީލުންގެ ވާހަކައާ ގުޅޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ވާހަކައެއް. އަދި ކީރިތި ޤުރުއާނުގަ އެކަލޭގެފާނުގެ ނަންފުޅުން ޚާއްޞަވެފައިވާ ސޫރަތް އޮތްކަމަށް އަޅުގަނޑުމެންނަށް ކުރިންވެސް އިޝާރަތް ކުރެވިއްޖެ. މި ސޫރަތުގަ ވަރަށް ތަފްޞީލީ ގޮތެއްގަ ޔޫސުފްފާނުގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން އަލިއަޅުވާލެވިފައިވޭ. އެކަލޭގެފާނަށް ކުރިމަތިވެވަޑައިގެންނެވި އިމްތިޙާނުތަކާ، މި އަޚުންގެ ޢަމަލުފުޅުތަކުގެ ވާހަކަ އޭގަ ބަޔާންވެފައިވޭ. އަދި މިޞްރުގެ އަލް ޢަޒީޒްގެ އަނބިކަނބަލުންނާ ޔޫސުފްފާނާ ދެމެދުގަ އުފެދުނު މައްސަލައިގެ ވާހަކަޔާ އޭގެ ޙަޤީޤަތްތައް މާތް ﷲ ބަޔާންކޮށްދެއްވާފަވަނީ. އަދި ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށްލެވުނު ގޮތުގެ ވާހަކަވެސް މި ސޫރަތުގަ ބަޔާންކޮށްދެއްވަނީ. އަދި ﷲ ގެ މަގަށް ދަޢުވަތު ދެއްވުމާ، ޖަލުން ނުކުމެވަޑައިގަތުމާ، ރަސްގެފާނަށް ފެނިވަޑައިގެންނެވި ހުވަފެންފުޅުގެ ތަޢުބީރާ، މިޞްރުގެ ޚަޒާނާ ޙަވާލު ކުރެއްވި ގޮތާ، އެކަލޭގެފާނުގެ އަޚުން މިޞްރަށް ވަޑައިގަތުމާ، އަދި ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަޚް ބުންޔާމީނާ ބައްދަލުވެ ވަޑައިގެން ގޮތުގެ ވާހަކަޔާ، ފަހުން ބައްޕާފުޅު ވަޑައިގަންނަވައިގެން ބައްޕާފުޅަށް ތަޢާރަފް ވަޑައިގަތުމާ، މިކަހަލަ ވާހަކަތައް ހަމަ ތަފްޞީލީ ގޮތެއްގަ މި ސޫރަތުގަ އަލިއަޅުވާލާފައިވޭ. އެކަލޭގެފާނުގެ ހުވަފެންފުޅު އަޅުގަނޑުމެންނަށް ހަމަ މި ސޫރަތުން އެބަ ބަޔާންކޮށްދޭ. މި އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް އިނގޭތޯ. ތިބޭފުޅުން ވިދާޅުވެއްޖެ ޔޫސުފްފާނު ނަންފުޅުގަ ޚާއްޞަ ސޫރަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފައިވާކަން. އެހެންވީމަ، މިނޫން އެހެން ނަބީ ބޭކަލެއް ނޫނީ އެހެން ރަސޫލު ބޭކަލެއްގެ ނަން ދެވިފައިވާ ސޫރަތްތަކެއް ނޫނީ ސޫރަތެއް ކީރިތި ޤުރުއާނުގަ ވޭތޯއޭ؟ މީ ތިބޭފުޅުންގެ ވާހަކައިން އަޅުގަނޑަށް އިޝާރާތް ނޫނީ އަޅުގަނޑަށް ހީވި އެހެން ނަބީ ބޭކަލެއްގެ ނަމުގަ އެހެން ސޫރަތެއް ނެތްހެން. ކޮބާތޯ މި ސުވާލުގެ ޖަވާބު ކީކޭތޯ ވިދާޅުވަނީ އަޙްމަދު؟ އާދެ، ތި ސުވާލުގެ ޖަވާބުގަ ދަންނަވަން ޖެހެނީ ވަރަށް ގިނަ ނަބީ ބޭކަލުންގެ ނަންފުޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތް ބާވާލައްވާފަ ވާކަމަށް. އޭގެ ތެރޭގަ އިބްރާހީމް، ހޫދް، ޔޫނުސް، އަދިވެސް ވަރަށް ގިނަ ސޫރަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އެކި ނަބީ ބޭކަލުންގެ ނަންފުޅަށް ނިސްބަތް ކުރައްވާ ބާވާލައްވާފަވޭ. ދެން ދެންމެ އިބްރާހީމް އިޝާރަތް ކުރެއްވި ފަދައިން ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަވެސް ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ ތަންތާނގަ ވަރަށް ތަފްޞީލުކޮށް ބަޔާން ކުރައްވާފަވޭ. ހަމަ އެއާއެކު ވަކި ސޫރަތެއް، މުޅި ވަކި ސޫރަތެއް އެކަލޭގެފާނުގެ ނަންފުޅުގަ، ސޫރަތު ޔޫސުފްގެ ނަމުގަ ސޫރަތެއް ކީރިތި ޤުރުއާނުގަ ވޭ. ދެން މި ސޫރަތް ބާވާލެއްވުނީ ކީރިތި ރަސޫލާ މައްކާ ދޫކުރައްވާ މަދީނާޔަށް ހިޖުރަ ކުރެއްވުމުގެ ކުރިން. އެހެންމަ މި ސޫރަތަކީ މައްކީ ސޫރަތެއް. ދެން މި ސޫރަތް ބާވާލެއްވުނީ، ލެއްވުނު ސަބަބު ވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. ސަބަބުތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ރިވާޔަތްތައް ވާރިދުވެފަވޭ. މި ސޫރަތުގަ 111 އާޔަތް ވޭ. ބޮޑަށް ބުރަވެވެނީ މި ސޫރަތް ބާވާލެއްވުނީ އިސްރާ އާއި މިޢުރާޖުގެ ހާދިސާޔަށް ފަހުގަ ކަމަށް. އެއީ، އެ ހާދިސާޔަށް ފަހު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑެތި ދަތިތަކާ، އުނދަގޫތަކާ އަދި ދުއްތުރާތައް މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ކުރިމަތިވަމުން ދިޔަ. އެ ދުވަސްވަރު ކަމަށް ވަނީ މި ސޫރަތް ބާވާލެއްވުނީ ގިނަ ޢިލްމުވެރިން ބޮޑަށް ބުރަވެލައްވާ ގޮތުގަ. އަދި އެ ދުވަސްވަރަކީ ކީރިތި ރަސޫލާގެ ބޮޑުބޭބެ އަބޫ ޠާލިބުގެފާނާ އަނބިކަނބަލުން ޚަދީޖަތުގެފާނު ވެސް އަވަހާރަވެ ވަޑައިގަތުމާ ގުޅިގެން ވަރަށް ބޮޑެތި ހިތާމަތަކާ ކީރިތި ރަސޫލާ ކުރިމަތިލަވަން ޖެހިވަޑައިގެން އަދި އެ އަހަރަށް ކިޔަނީ ވެސް ޢާމުލް ޙުޒުނު. އެހެންވީމަ މި ދުވަސްވަރު މި ސޫރަތް ބާވާލެއްވުމުގެ ބޭނުމަކީ ކޮބައިތޯ، އެއީ ކޮންމެ ބޭފުޅެއްގެ ހިތްޕުޅަށް ވެސް އަރާވަޑައިގެންފާނެ ސުވާލެއް ކަންނޭނގެ. ކީރިތި ރަސޫލާ އެހާ ބޮޑު ހިތާމަފުޅެއް ކުރިމަތިވެފައިވާ ދަނޑިވަޅެއްގަ ޔޫސުފް ސޫރަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީ ކީއްވެކަން؟ އާދެ، އެއީ ކީރިތި ރަސޫލާގެ ހިތްޕުޅު ހަމަޖައްސަވާ ދެއްވުމަށް އެކަލޭގެފާނަށް މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ލިބޭ ދަތިތަކާ އުނދަގޫތަކަށް ކެތްތެރިވެވަޑައިގަތުމަށް އެކަލޭގެފާނަށް އެހީއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް ބާވާލެއްވި ކަމަށް ޢިލްމުވެރިން ލިޔުއްވާފަވޭ. ސަބަބަކީ ޔޫސުފްގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ އަޚުންގެ ފަރާތުން އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި އުނދަގޫތަކާ، އަނިޔާތަކާ، އަދި އެކަލޭގެފާނު އަވަހާރަ ކޮށްލުމަށް އެމީހުން ކޮށްފަ ހުރި މަސައްކަތްތަކާ މިކަހަލަ ކަންތައްތައް މި ސޫރަތުގަ ﷲ ބަޔާން ކުރައްވާފަވާތީ ކީރިތި ރަސޫލާޔަށް އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އެ ކުރާ ދުއްތުރާތަކާ އުނދަގޫތަކަށް ކެތްތެރިވެވަޑައިގަތުމުގަ އެކަލޭގެފާނަށް އެހީއެއްގެ ގޮތުގަ މި ސޫރަތް ބާވާލެއްވީ ކަމަށް ބައެއް މުފައްސިރުން ލިޔުއްވާފަވޭ. އެއީ ކީރިތި ރަސޫލާއަށް އެ އުނދަގޫތައް ކުރިމަތިވި ދުވަސްވަރާ ދިމާކޮށް ބާވާލެއްވުމުގެ ބޭނުމަކީ އެއީ ކަމަށް. އާދެ، އެހެން ނަބީ ބޭކަލުންގެ ނަންފުޅަށް ނިސްބަތްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ކުރިން އިޝާރަތް ކުރި ފަދައިން، ވަރަށް ގިނަ ނަބީ ބޭކަލުންގެ ނަންފުޅުގަ ސޫރަތް ބާވާލައްވާފަވޭ. އެހެން ނަމަވެސް، އެއްވެސް ނަބީ ބޭކަލެއްގެ ވާހަކަ އެއް ސޫރަތެއްގަ، ޔޫސުފް ސޫރަތުގަ އެކަލޭގެފާނު ވާހަކަ އައިސްފަވާ ފަދައިން އެހާ ތަފްޞީލުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައެއް ނުވޭ. ޢަބްދުލް ޢަޒީޒް. އާދެ، އަޙްމަދުގެ ވާހަކައަށް ފަހުގަ އަޅުގަނޑުމެން އަނެއްކާވެސް މައުޟޫޢަށް އަޅުގަނޑު ހިތަށް އަރަނީ ވަންނާނީއޭ. އަޅުގަނޑުމެން ވާހަކަ ފެށިގެން ދިޔައިރު، އަޅުގަނޑު މި ޔޫސުފް ޢަލައިހިއްސަލާމް ހުވަފެންފުޅެއްގެ ވާހަކަ. މި ހަގީގަތުގަ މި ހުވަފެންފުޅާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކުޑަކޮށް ވިސްނާލާފަ ދާންޖެހޭ. އެއީ، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، "لا تقصص رؤياك على إخوتك." ކަލޭގެފާނު މި ހުވަފެންފުޅުގެ ވާހަކަ ކަލޭގެފާނުގެ އިޚްވާ، ކަލޭގެފާނުގެ ބޭބެމެންނަށް ކިޔާ ނުދެއްވައްޗޭ. ކިޔާ ނުދެއްވައްޗޭ. މީގަ އަސްލުގަ ވަރަށް ބޮޑު ޙިކްމަތެއް އެކުލެވިގެން ވޭ. ޔޫސުފް ޢަލައިހިއްސަލާމަކީ ވަރަށް ތުއްޕުޅު ބޭފުޅެއް އެއިރު. އަދި ފިރިހެނެއްގެ މަޤާމަކަށް އެކަލޭގެފާނު ވަޑައި ނުގަންނަވާ ތުއްޕުޅު އިރު. ދެން އޭގެ އަނެއް، އެހެންވީމަ، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް މި ހުވަފެން، ހަގީގަތުގަ މި ހުވަފެން ތަޢުބީރު ކުރުމަކީ، އެއީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ޢާއިލާ، އެ ބައްޕާފުޅުންނަށް ވެސް، އަދި އޭގެ ފަހުގަ ޔޫސުފް ޢަލައިހިއްސަލާމަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ބޮޑު ނިޢުމަތެއް އެއީ. وكذلك يجتبيك ربك ويعلمك من تأويل الأحاديث ويتم نعمته عليك وعلى آل يعقوب كما أتمها على أبويك من قبل إبراهيم وإسحاق إن ربك عليم حكيم. މި އަސްލު އެކުލެވޭ މާނައެއްގަ މި މި ހުވަފެން ތަޢުބީރު ކުރުން މީ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމަށާ އަދި އޭގެ ކުރިން އެކަލޭފާނު ބައްޕާފުޅުމެންނަށް ވެސް ދަސްކޮށްދެއްވި ޢިލްމެކޭ. އެހެންވީމަ، ހަގީގަތުގަ މި ހުވަފެން މި ވަރަށް ވާޟިޙުކޮށް އައިސް އޮތް ހުވަފެނެއް. އެކަލޭފާނު މި ވިދާޅުވަނީ، إني رأيت أحد عشر كوكبا والشمس والقمر. ހަމަ ވަރަށް ސާފުކޮށް މި އޮންނަނީ، 11 ކުދިން، 11 ބޭފުޅުން، އަދި މަންމަޔާ ބައްޕަ ހަމަ ވަރަށް ސާފުކޮށް އޮންނަނީ. އެހެންވީމަ އެބޭފުޅުންނަށް މި ހުވަފެންފުޅު ކިޔާދެއްވާ ކަމަށް ވަނީ އެބޭފުޅުން ހަސަދަވެރިވެދާނެ ޔޫސުފް ޢަލައިހިއްސަލާމަށް. އޭގެ ސަބަބުން ކަންތައްތަކެއް ހިނގާފާނެތީވެ، ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަން މަނާ މި ކުރައްވަނީ. ދެން މިކަން ވީގޮތަކީ ވެސް ހަގީގަތުގަ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމަށް މި ހުވަފެންފުޅުގެ ތަޢުބީރު އެނގިވަޑައިގަތުމުން، އެކަލޭގެފާނު އާދަޔާ ޚިލާފް ލޯތްބެއް ޔޫސުފް ޢަލައިހިއްސަލާމަށް ވެގެން ދިޔައީ. އެހެންވީމަ، ޔޫސުފް ޢަލައިހިއްސަލާމް މި ލޯބިވަޑައިގަތުމުގެ ނަތީޖާއަކަށްވީ އެހެން ކުދިންނަށް އެކަން އިޙްސާސްވުން. އެކަން އެ ކުދިންނަށް އިޙްސާސްވުމުގެ ނަތީޖާއަކަށް މިދިޔައީ ޔޫސުފް ޢަލައިހިއްސަލާމް ޤަތުލު ކުރުމާ ހިސާބަށް ނުވަތަ ޔޫސުފް ޢަލައިހިއްސަލާމް ޤަތުލު ކުރުމަށް އެ ކުދިން ރޭވީ. އެހެންނަމަވެސް އޭގެ ތެރެއިން އެއްކުއްޖަކު މި ބުނަނީ ތިހެން ނަހަދާށޭ، ކަލޭމެން ކަމެއް ކުރާކަށް އޭނަ ކޮންމެސް ތަނަކަށް ސަހަރާ ތެރެ ދޫކޮށްލާ ނޫނީ ވަޅަކަށް ވައްޓާ ކޮންމެސް ކަމެއް ކުރާ މަރާ ނުލާށޭ. މި އަސްލު އޭގެ ނަތީޖާ. މި ކަން ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެނގިވަޑައިގަންނަވާތީ އެކަލޭގެފާނު ކުރީ މަނާ ކުރެއްވި. އާދެ، އަޅުގަނޑު ކުޑަ އެތިކޮޅެއް އިތުރުކޮށްލާނަން. އެއީ، ޔޫސުފް ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގެންނެވި ހުވަފެންފުޅުގެ ވާހަކަ އެކަލޭގެފާނުގެ އަޚުންނަށް ކިޔާ ނުދެއްވުމަށް ބައްޕާފުޅު ވިދާޅުވި ވިދާޅުވުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ޢިބްރަތެއް އެހެން އެބަ ލިބޭ. ސަބަބަކީ، މި އެނގޭ އެއްޗަކީ އެއްވެސް މީހެއްގެ އެއްބަނޑު އެއްބަފާ އަޚުންނާ އުޚްތުން ވެސް އޭނަޔަށް ރަނގަޅު ގޮތެއް ވުމަށް ނޭދުމަކީ އެއީ ވެދާނެ ކަމެއްކަން. މައިންބަފައިންނާ، ގިނަ ޢިލްމުވެރިން ލިޔުއްވާ ގޮތުގަ އިންސާނަކަށް ދޭތެރޭގަ އެންމެ އެއްވެސް ބާވަތެއްގެ ހަސަދަވެރިކަމެއް އެމީހެއްގެ ހިތުގަ ނޯންނާނީ މައިންބަފައިންނާ މުދައްރިސުންނާ ކަމަށް. މިރޭގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެއަކަށް އެދެމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޚާލިދު އިބްރާހީމް، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.